นี้ก็เป๋นไฟเผาลุก เผาโลกอยู่ทุกวันทุกกาลสมัย นี่ แล้วก็เป๋นนายตี้บงการมนุษย์หื้อเบียดเบียนกั๋น นะ ทำลายล้างกั๋นและกั๋น เข้าสู่สงครามซึ่งกั๋นและกั๋นนี่นะ แม้ว่าบุคคลจะมีอำนาจครอบงำผู้อื่นได้มากมาย แต่ก็ต้องเป๋นทาสของตัณหานั่นเองนะ เป๋นตัณหา จึงได้ขวนขวายเปื้อหักล้างผู้อื่นลงไปหื้อย่อยยับนะ โดยตี้บ่พยายามหักตัณหาในใจ๋ของตนเองลงได้เลย นี่ ตัณหานี่นะ คือความทะยานอยาก อยากได้นั้น อยากได้นี่ อยากเป๋นนั้น อยากเป๋นนี่นะ บ่หื้อใผอยากดีเกินโตอี้นะ ก็อันนี้ก็คือความตัณหา เมื่อเป็นเช่นนี้ ความสงบก็เกิดขึ้นได้ยากเน่อนะ ยิ่งแก้ด้วยวิธีเพิ่มเติมตัณหาหื้อเกิดตน และก็หักล้างผู้อื่นหื้อจำยอม ก็ยิ่งเพิ่มความบ่สงบ เพราะบ่มีใผยินยอมแก่กั๋นเน่อ ต้องปากั๋นพยายามป้องกั๋นตน หรือว่าคิดตี้จะหักล้างเป๋นก๋านตอบแทนนั้นอยู่ตลอดเวลาไป นี่ แถมบทนึ่งเปิ้นก็นิพนธ์ไว้ว่า ตางตี้ถูกควรจะเอาชนะอุปสรรคปู้นนะ ชนะใจ๋ตนเองนั่นแหละดี เนี่ย ชนะกิเลสของตนเอง เปิ้นว่าตางตี้ถูกนะ ควรจะเอาชนะอุปสรรคในทางที่ชอบ แล้วก็พยายามฮักษาส่งเสริมความดีของตน กึ๊ดหื้อหันว่า เฮานี่ทำความดีก็เปื้อความดี บ่ใจ้เปื้อหื้อใผชม ใผจะชมหรือว่าตินะ มันก็เป๋นเรื่องของบ่ควรนะ เฮาก็ยังบ่ควรฮับหรือว่าปฏิเสธนะ เปิ้นจะติหรือเปิ้นจะชม บ่ควรฮับหรือปฏิเสธ ก็อยู่เฉยๆ นะ บ่ยินดียินฮ้ายนะเนาะ ควรนำข้อคิดตี้เปิ้น เปิ้นว่าควรนำมาคิดสอบสวนตั๋วเฮาเองดู เปื้อจะได้แก้ไขเฮาเองหื้อดีขึ้นนะ แต่บ่ฮับมาเป๋นเครื่องหลอกตั๋วเองว่าติเศษ เปิ้นว่าวิเศษ เพราะเขาชมนะ เปิ้นชมนี่ ปุโธ่ เปิ้นย้อยนะ ใจ๋ดีอะเนาะ หรือว่ากั๋นว่าเปิ้นติ โอ้ ใจ๋บ่ม่วนใดนะ หรือว่าเลวทรามเพราะเขาติ เขาก็จะว่าจะใดก็จ่างเขา เปิ้นจะติเฮาก็จ่างเปิ้น เปิ้นจะชมเฮาก็จ่างเปิ้น เฮาก็แป๋งใจ๋ซื่อๆ เฮาก็บ่ดีใจ๋ บ่เสียใจ๋ อยู่ในก๋านกระทำของเฮาเอง แน่ อยู่ในก๋านกระทำของเฮาเอง เฮาฮู้โตเนาะ บางคนก็ติเปื้อก่อ แน่ ติเปื้อก่อ บางคนก็ติเปื้อทำลายก็มีเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงจะเอานี่มานำเสนอนะ หื้อศรัทธาได้ฟังกั๋นนะ ศรัทธา จะอธิบายเป๋นข้อก็หนักเหมือนกั๋นเนอะ ปุโธ่ 46 เรื่องน่ะ เรื่องหยัง มรณสติ แสดงธรรม งานขาวดำเนี่ยเนาะ สารธรรมต่างๆ เนาะ ก๋านต๋ายนี่ ศรัทธาญาติโยมสุมาเนอะ อันนี้ก็เอามาเอิ้นเอ่ย เล่าสู่จู้กั๋นฟังได้นะ ศรัทธาเนอะ เปิ้นก็มีกั๋นหมดอะนะ เปิ้นว่าก๋านต๋ายนี่ก็ถ้าว่า กาละมรณัง อันนี้แปลว่า สิ้นอายุขัย แก่แล้วตึงต๋าย นี่ บางคนก็ 70 80 90 100 ปี๋ก็มี แต่มีไปน้อยเด้อ 100 ปี๋นะ เนี่ย ถึงกาละมรณังก็คือ ถ้าว่าเป๋นโกมนี่ก็น้ำมันมันมีละ เจื้อเพลิงมีละนะ เสี้ยงอายุขัยแล้วเด้อ นี่นะ เสี้ยงอายุขัยแล้วเด้อ แต่ว่าแหมอย่างนึ่ง อา กาละมรณัง คือหมดบุญ นี่ หมดบุญไปเหียก่อน แล้วก็ต่อไป ขณิกะมรณัง ขณะนึ่งๆ วะนะ ขณะนึ่งๆ ก็กัมมะมรณัง กัมมะมรณัง ตายเพราะกรรมตามมาผจญ กรรมตามมาผจญ กรรมนี่ก็ติดตามมาตั้งแต่จาตินี้ก็ดี จาติแล้วก็มี ที่มันมากรรมมาตามมาผจญ กรรมนี่ ถ้ามันได้โอกาสเนาะ ได้โอกาสแล้วมันก็จะทำหื้อเฮาเลย และต่อไปเปิ้นว่ามีตายปิดก็คือตายทางศิลละนะ สรีระ ถ้าตายเปิดเผยแล้ว คือหมดลมหายใจว่ะ เปิ้นว่าตายจริงๆ บ่มี แต่มีแต่การเปลี่ยนจากภาวะสู่ภาวะนี่ สู่ภพ ภพสู่ภพอะ เวลาว่าเฮาได้มรณกรรมไปแล้วนะ จิตเฮาก็ไปจุติตี้อื่นแถมเนี่ย แล้วก็วันตายบ่ใจ้วันสุดท้ายของชีวิตเนอะ เพราะหลังจากตายแล้ว เฮาก็ต้องมาเกิดแถม บางพ่องว่าตายแล้วเด้อมาเกิดแถมซ้ำนะ มันเป๋นไปบ่ได้ศรัทธา ตายแล้วมันต้องเกิด มันจะว่าดับสูญนะ ความตายนี่บ่ ต่อไป แล้วก็ความตายนี่บ่ใจ้สิ่งตี้น่ากลัว ศรัทธาญาติโยม สิ่งตี้น่ากลัวก็คือตายเป๋นหรือว่าตายบ่เป๋นเนี่ย ตายเป๋นหรือตายบ่เป๋น ถ้าตายเป๋นนี่เฮาต้องกึ๊ดเถิงว่าความตายอันจะมาหาเฮา มรณสติ ถ้าว่าเฮาบ่กึ๊ดเถิงความตาย ว่าเฮาตึงบ่ตายสักเตื้อ เวลามันมาเถิงนี่จะกระวนกระวายนะหมออะ ตายอย่างผู้แพ้เหรอ โอ้ มันหลายอย่างเนอะ หลายตาย ตายอย่างผู้แพ้คือตกใจแล้วก็ร้องไห้ก่อนตาย นี่ นึกถึงแต่ผลของบาป โอ้ ก็เวลาตายมาถึงก็เฮาบ่ได้ทำบุญเด้อนี่ นึกถึงกระตังบาปเนาะ แล้วก็ตายอย่างผู้ชนะก็จื่นอกจื่นใจในผลบุญตี้เฮาได้กระทำไว้ แน่ พ่องเปิ้นปออกปอใจคนเฒ่าก่อนนี่ ศรัทธาญาติโยมตังหลาย จื่นปออุ้ยแม่หมอนเฮานี่นะ เปิ้นนี่จะหาไว้หมด เปิ้นจะเอาหาไว้หยัง แป๋งหล่องแป๋งโลงไว้ก่อนวะ นะ เซาะผ้าห้องคิงก้ำหยังก้า แป๋งสวยแป๋งเกมเพราะสตังค์ปู้นนะ สตังค์นี่ เอาไว้ใส่ยอดสังเน้อ เปิ้นกักเกมเพราะปู้น และแป๋งตังค์ไว้ไปตังหน้าเนาะ ศรัทธาญาติโยม มันนาปันเหนือนะ คือบ่ายเก้า อีหล่ามันอยู่ มันเล้ง ตี้คุ้มตี้เฮือน มาเน่ บ่ายเก้ามันยอมแล้ว แล้วก็ตายอย่างผู้ชนะก็คือตายอย่างผู้ที่มีบุญ มีกุศลได้ทำไว้นะ อันนี้หมายความว่ามืดมาแจ้งไปเนี่ย ประมาณนั้นน่ะเนาะ แล้วก็ตายปิ๋น แต่ตายบ่ปิ๋น คือวิตกกังวล พ่องบ่วิตกกังวลน่ะนะ ศรัทธา ตายแล้วเกิด ถ้ามีกิเลส ตายแล้วก็เกิดทุกคน นี่ แต่มันจะเกิดปิ๋นสังบ่ฮู้นะกา เนาะ เกิดนี่เกิดอะ บางคนนี่ตายจากคนไปเกิดเป๋นรุกขเทวดาก็มีนะ ไปเกิดเป๋นเทวบุตรเทวดาก็มีนะ เปิ้นทำความดีไว้ แต่บางคนเนี่ยมันวนตายวนเกิดวัฏสงสารเนาะ แต่ทำบ่ดีบ่ดักไว้พ่องก็ตายเป๋นสัตว์เดรัจฉาน เปรตอสุรกายไป หลายภพหลายชาติ ฟื้นจาก ป๊นจากกรรมนั้นก็มาเกิดเป๋นมนุษย์โลกบางคนนี่แถม เอี้ย นะ ในธรรมเปิ้นว่าอั้นเนาะ ตายแล้วเกิด ถ้ามีกิเลสแล้วก็ต้องเกิดมาทุกคน ถ้าว่าตายแล้วสูญนี่แหละนะ ตายแล้วสูญนี่ สรีระร่างกาย ธาตุสี่ เพราะว่าธาตุสี่ เผาหรือฝังแล้วก็สูญหายไป นี่ ธาตุหายปู้นนะ ธาตุสี่ ดินน้ำไฟลมเนาะ น้ำอยู่ น้ำสู่น้ำ ดินสู่ดิน ไฟสู่ไฟไป สลายไป ตายแล้วบ่เกิดนี่เป๋นไผ โอ้ อันนี้เปิ้นบำเพ็ญบารมีธรรมโด ตายแล้วบ่เกิดก็หมายความว่าได้แก่พระอรหันตา หรือว่าพระพุทธเจ้า ถ้าตายแล้วก็เข้าสู่นิพพานเลย เนี่ย เปิ้นว่าสูญ หมายความว่าไปสู่นิพพานเลยนะ ลักษณะของคนที่จะตายเนี่ย เปิ้นว่าตา หู จมูก ว่ะ นี่ แล้วก็จิตเข้าสู่ภวังคจิต นี่ บางคน 7 วัน บางคนนานกว่านั้น กว่าจะฮู้วันตายแล้วนะ กว่าจะฮู้ว่าตายแล้ว บางคนตายแล้วบ่ฮู้คิงนะ โอ้ ไปฮู้จะได้ ตุ๊ลุงก็บ่เคยตาย บางคนนี่ เปิ้นว่าตายแล้วเปิ้นบ่ฮู้คิงว่ะ เปิ้นก็จะล่องลอยไป แล้วไปกำไผ ไผก็บ่ฮู้ ไปฮ้องไผ ไผก็บ่ฮู้ เพื่อจะฮู้คิงตอนตี้เปิ้นสวดกุศลธรรมา ว่านั้นก่อนนะ เดิมตุ๊ลุงยังเป๋นคนอยู่นะ เป๋นคน เดี๋ยวนี้ก็เป๋นคนนะ คือยังเป๋นคนบ้านนะ เพราะว่าตายแล้วมันจะฮู้สึกตั๊วนะ นอกจากว่าตุ๊เจ้าสี่ตุ๊นมาสวดอภิธรรม กุศลธรรมา อกุศลธรรมา แต่จะฮู้สึกอี้นะ จะเป๋นจั้นจ้ะเนาะ ตายแล้ว ตายอย่างเตรียมพร้อม ก็คือสร้างบุญสร้างกุศลไว้ในโลกเน้อ อย่างป้อหลวงแม่หลวงเขาเนี่ยนะ อีป้อมได้ไปวัดก็ฮอมไป ฝากเขาไปก็ได้บุญแล้วหลวงเอ้ย นะ ได้บุญแล้ว โอ้ บุญมาจูคำเนี่ย ตุ๊โฮเปิ้นน่ะ เณรเขา พระเณรเปิ้นมา พระน้อยขะโยมมากุมข้าวใส่บาตร แล้วก็ยกมือไหว้ พระเณรเปิ้นสัพพีติโย ก็ได้บุญแล้วหลวงเอ้ย สะสมบุญนะ ได้บุญได้กุศลนะ บุญมาจูถึงตี๋นคันไดกั๋นนะเนาะ ศรัทธา เปิ้นมาบอกบุญว่า เนี่ย อันเนี้ยซองน่ะ ซองกฐินวัดเหนือวัดใต้ เอา เฮาก็มีแต่หื้อก็ใส่ไป บาท 2 บาท 4 25 บาท 20 บาท ก็ใส่ไปต๋ามแต่ได้ จะไปโจมเน้อ เดี๋ยวก็กฐิน เดี๋ยวก็ผ้าป่า ต๋ายก็อีหลำเหลือ ผีคำบุญ คุณคำลุม ตุ๊เจ้าคำตังก๋างบ่ะ ตุ๊ก็ตุ๊เด้อ อันว่าจุ่มอันนี้มันคันได้บุญนะ แล้วก็ต๋ายอย่างเตรียมไม่พร้อมนะ ก็บ่ฮู้ว่ากำลังจะต๋าย นี่มีหลายนะหลวงเนาะ ว่าไปเรื่อยๆ เนาะ ว่าไปเรื่อยๆ ต๋ายแล้วจะไปสู่ตี้ใด พอคนตี้เปิ้นจะต๋ายนะ อนาคตะเปิ้น อดีตตี้ผ่านมาเนี่ย ยามเปิ้นมีอินทรีย์ชีวิตอยู่ เปิ้นผ่อก๋านตานศีลสมาธิภาวนาเปิ้นหั้นเน้อ อันนี้ไปสู่ตี้ชอบ ตี้ชอบ คนมาเกิดในต๊องแม่ก็แปดต๊องนะ ระฆังชีวิตดังขึ้นสี่ครั้งเน้อ มีหยังละ มีหยังเหรอ ระฆังชีวิตดังสี่ครั้งก็คือ เกิดแก่เจ็บต๋าย ยมทูตโลดน่ะ เตวทูตโลด เกิดแก่เจ็บต๋ายนี่ ระฆังชีวิตดังขึ้นสี่ครั้งนะ แล้วก็ จม จมะ จดหมายก่อม จดหมายจากยมทูตห้าฉบับอะ ในตุ๊ลุงจังว่าเนาะ เอาไปเหน็บไว้ตี้สองขา ก็คือบุญหูเฮาเนี่ย หูเฮาก็เริ่มหงอกแล้วเน้อ นี่นะ เอาไปเหน็บไว้ตี้ประตู๋ หูเฮาก็บ่ค่อยได้ยินถี่แล้วนะ ถนัดถนีแล้ว เอาไปเหน็บไว้ตี้ฝา โอ้โต ผิวพรรณวรรณะนี่เหี่ยวแห้งไปนี่ เหี่ยวย่นไปแล้ว เอาไปเหน็บไว้ตี้หลอดไฟ ต๋าก็บ่ค่อยแจ้งแล้วเอี้ย อันนี้ว่าตี้เสาปวดหัวเข่าค้อนแล้ว ลุกก็โอ้ย นั่งก็โอ้ย นี่ จดหมายห้าฉบับนะ บ่ใจ้ว่าจดหมายของหนุ่มๆ สาวๆ มันก็บ่เขียนอะ ยิ้มก่อนเปิด ยิ้มก่อนอ่าน ตาหวานก่อนเปิด จากห้องหัวใจที่ใฝ่หานี่ สมัยเมื่อก่อนเนาะ อ้าว แล้วก็ต่อไป ลักษณะของบุคคลดุจม้าห้าจำพวก นี่ ลักษณะของบุคคลนะ เปิ้นว่าเหมือนม้าห้าจำปวกว่ะ นี่ บุคคลสี่จำปวก บุคคลสี่จำปวก ลักษณะบุคคลในโลกนี้ประมาทต่างกั๋นเน้อ นี่ ความประมาทนี่ก็เหมือนกั๋น เหมือนกั๋นนะ แล้วก็ปอออกศรัทธา บ่ฮู้เลิงกรรมสาม นี่ กรรมสาม บ่ฮู้เลิงชีวิตห้าอย่าง นี่ ตุ๊ลุงก็ใค่ลืมแล้ว ก็บ่ใค่ฮู้แล้วเนี่ย กรรมนิมิตเหรอ กรรมต่างๆ ตี้ทำหื้อเฮาปรากฏก่อนต๋าย เนี่ย กรรมนิมิตนะ ก่อนต๋ายเนี่ย สำพองก็ปะโต้ ต๋ายตุ๊กข์ต๋ายยากนะ เปิ้นว่าต๋ายหย่อต๋ายหยาบอี้ก็มีนะเนาะ ทรมานเขวิบากอี้ก็มีเน้อ แต่บางพองก็จะไปก็ง่าย หองอบแงบกำเดียวก็ไปอ่ะ เยี่ยมเจ็บปวดเอ้ยนะ บางคนก็ทุกขเวทนาร่างกาย โอ้ย ย โอดโคนไห้หอน วอนตุกข์ เปิ้นว่า ด้วยความเจ็บปวดนะ แต่ว่าบางคนก็ไปง่ายเนาะ อารมณ์นิมิตเลาะ อารมณ์ดีหรือชั่วมาปรากฏก่อนตาย นี่ อารมณ์ดี ลูกเอ๋ย หลานเอ๋ย แม่แป๋งดีไว้หมดแล้วเนอะ นี่นะ อี่แม่มันเป๋นห่วงหยังอะ อันนี้ศีลก็ลึงใจ๊หมดแล้ว แม่จะไปตางหน้าแล้ว หันปราสาทนี่แม่แล้วเนอะ อันนี้ครับ เพราะว่านิมิตตี้ว่าดีอะนะ ไปสู่ตี้ชอบ คตินิมิตนะ ควรจะไปภูมิใด ภูมินั้นมาปรากฏก่อนตายเนี่ย โอ้ย แม่หันปราสาทนี่แม่แล้วเนอะ ปอก็หันปราสาทนี่ ปอปวดเจ็ดแจ้นกันเนอะนะ โอ้ย ปอหันอย่างนั้น แต่ปุดดำมาคุมมุม คุมมุมเนี่ย ปุดโตเอาง้าวมาก็มี คูณยังมีเขาหัวควาย อันนั้นก็ คือยมทูตอะเนาะ แล้วก็ จิตสั่งสมบาปหนักย่อมไปสู่ทุคติ แล้วก็สู่บุญนิมิตก็ได้ ก็ดีเนี่ย แล้วก็ผู้มีศีลบริสุทธิ์ เกิดมาจาติหน้าสวยแน่ๆ ไอ้โล และก็ผู้บริจาคตานจาคะ บริจาคตานเกิดมาจาติหน้าจะได้ร่ำรวยเงินทองแน่นอน ในธรรมนิพพานสูตรก็ถึงว่าโด แล้วก็ถ้ามีสงเคราะห์อนุเคราะห์ เกิดมาจาติหน้าจะได้ต้องมีบริวารมากมายแน่นอน นี่ อนุเคราะห์สงเคราะห์ ไปจ้วยน้ำท่วมกา ไปจ้วยไฟไหม้กา ไฟไหม้แต่ลำตี้ไหน ไประดมคนไปจ้วย จ้วยน้ำท่วมน้ำนองเนี่ย ปุดโต อนุเคราะห์สงเคราะห์เนอะ อันนี้เกิดมาจาติหน้าจะได้บริวารหนักแน่นอน แน่ อ่อนน้อมถ่อมตนเกิดมาจาติหน้าจะได้ ต้องอยู่ในตระกูลสูงแน่นอน แน่ การอ่อนน้อมถ่อมตนนี่อปจายนธรรมนะ การอ่อนน้อมถ่อมตน หมั่นฮับฟัง หมั่นฮับฟังพระธรรมเทศนาไอ้เนาะ คติธรรมหยังต่างๆ ก็ดี เกิดมาจาติหน้าจะได้มีปัญญาเฉียบแหลมแน่นอน แน่ มันเป๋นจิตอุสนะ อันนี้ก้อนไกลออกจากในธรรมนะ สร้างห้องน้ำห้องสุขา แล้วก็เป๋นโคยาฮักษาคน เกิดมาจาติหน้าจะได้สุขภาพดีแน่นอน บ่เจ็บบ่เมื่อยบ่ไข้ สุขภาพสมบูรณ์แข็งแรง นี่ เป๋นหมอยานะ สร้างห้องน้ำห้องสุขาก็ต๋ามเต๊อะ สุขภาพดีแน่นอน แล้วก็วันต๋ายคือวันตี้เฮาคิดบัญชี คือบัญชีบุญและบัญชีบาปนี่ เอามาแบ่งสรรปันส่วนกั๋นแล้วมาบวกลบคูณหารแล้ว บุญเฮาสร้างไปเต้าใด บาปเฮาสร้างไปเต้าใด รายรับรายจ่าย มันคุ้มกั๋นว่ามันขาดทุนก่อยนะ เดี๋ยวคิดมาบวกละ วันต๋ายคือวันตี้เฮาสามารถสารภาพความจริงว่าเฮาเอาอะหยังบ่ได้ บ่ได้สักอย่าง ศรัทธาเอ้ย เอาหยังไปตวยเฮาได้นะ สมบัติเต้าปีกหินนี่ก็เอาไปตวยบ่ได้สักอย่าง เข้าของเงินคำสัมปติต่างๆ นานานะ เปิ้นมีนาฬิกาเรือนเป๋นร้อยเป๋นปัน เอาไปบ่ได้ มีเขี้ยวคำก็ไปตวยบ่ได้ แล้วก็ความต๋ายผิดเพี้ยนบ่ได้ บ่ว่าจะตี้เวลากี่เวลานาที ไปผิดเพี้ยนบ่ได้นะ ตึกเวลานั้นเน่อ อีนะ แม้นว่าเฮามีเงิน 100 ล้าน 1,000 ล้านก็อ้อนวอนบ่ได้ มันก็ไปนะ พญามัจจุราชมันเอาไปจ๋นได้เนาะ ศรัทธาญาติโยม แล้วก็ความต๋ายนี่อ้อนวอนบ่ได้ อ้อนวอนกับพญายมราชก็ตึงบ่ได้เน่อ ข้าขอต่อแถมสักปี แล้วเขาจะมีปอยโหลงอยู่เอ้ยนะ จะเอาสักเต้าใดอะ เอาเป๋นปันนะ เอาเป๋นหมื่นนะ จะติดสินบุญ พญายมราช พญามัจจุราชก็บ่ได้ มันหมดสัญญาแล้วนี่เนาะ เฮายืมลางเปิ้นมานี่ เปิ้นมาโตยเอาไปแล้วเตื้อน้อยเตื้อน้อย ถึงเวลาปุ๊บ เอาไปตึงดอกตึงตื่นแล้ว นี่ จะคอยยื้อไว้ก็บ่ได้นะ มันหมดเวลาของพญามัจจุราช มันสัญญามันแน่นอน มันจะบอก ธ.ก.ส. นี่เนอะ อ้าว แล้วก็มาบ่ใจ้ต๋ายแต่คนจ๋น แต่กั๋นเนาะ บ่จะต๋ายกับคนตุ๊กข์คนจ๋นนะ คนรวยก็ต๋ายว่ะ แล้วก็บ่ใจ้ต๋ายเฉพาะคนขี้ริ้วขี้เหร่ คนบ่งาม คนสวยคนหล่อก็ต๋าย ดู เอี้ย ศรัทธา คนบ่งามก็ต๋าย คนงามก็ต๋าย เนี่ย เอี้ย ศรัทธา แล้วเปิ้นก็ว่า บ่ใจ้ต๋ายแต่กับตระกูลคนตี้มันต่ำต้อย คนตระกูลสูงก็ต๋าย คนตระกูลสูงก็ต๋าย ศรัทธาญาติโยม บ่ใจ้ต๋ายแต่คนบ้านนอกคอกนานะ คนในกรุงในพระราชวังก็ยังต๋าย เอี้ย ศรัทธา เนี่ย ใผจะอยู่ก้ำฟ้า ฟ้านี่อยู่ก้ำคนนะ แต่คนบ่อยู่ก้ำฟ้า คนต๋ายฟ้ายังอยู่ นะ ฟ้าลิขิต แม้มีเครื่องแต่งตั๋วมากมายก็ต๋าย เนี่ย เอาล่อประดับไปล่อนะ แก้วแหวนแสนสิ่ง ใส่คอคำเอามาใส่คอล่อ ก็ยังต๋ายอยู่นะ แม้ว่ามียาดีก็ต๋าย ปุตโต ยานี่เป๋นยาอมตะเน่อนะ กินแล้วถึงบ่ต๋าย หนุ่มมาแหมจาดนักเน่อ ใค่ได้เหมือนกั๋นแหละ ก็ยาดีน่ะ ผีดังที่ไหนก็ฮักษาบ่ได้ อันความต๋ายชายนารีนั้นหนีไม่พ้น จะมีจนก็ต้องต๋ายกลายเป็นผี ถึงแสนรักก็ต้องล้างห่างทันที ไม่วันนี้ก็วันหน้า จริงหนาเรา เอี้ย ศรัทธา แม้มีทรัพย์มากมายก็ต้องต๋าย ทรัพย์สินหินแห่ตังหลายต่างๆ ก็เอาไปตวยบ่ได้นะ อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติติดตัวได้ ได้ชั่วกาล จำต้องผ่านจากกันเมื่อวันตาย นี่ แม้มีบริวารนักก็ยังต๋ายอยู่ โอ้ บริวารห้อมล้อมปานใดก็ต๋ามเดอะ มัจจุราชมาดึงโจ้โหเอาไปจุนได้ ถึงหมดเวลาแล้วนะ แม้ว่ามีบริวารนักก็ต๋าย แม้ว่ามีบุญนักก็ต๋ายอยู่ นี่ แม้ว่ามีบุญนักบุญหลายก็ต๋ายอยู่ ศรัทธา คนชื่อน้อยตัวใหญ่ก็มากมีเนี่ย เปิ้นว่า เพลงเปิ้นว่าคือ คนชื่อมีทุกข์ยากก็เหลือหลายนะ มันเพลงเปิ้นมีนะ คนที่ เนี่ย ลืมหมดแล้วเนอะ เพลงมันนะ แม้ว่าคุณมีบุญมาก็ยังต๋าย แล้วก็แม้ว่าคุณมีอาวุธนะ ยุทโธปกรณ์มากมายก็ยังต๋ายอยู่ เอี้ย ศรัทธา มีอาวุธห้อมล้อมนะ มันไปเข้ามา เรามัจจุราชเข้ามาแล้วได้ยิงนายอะ มันก็บ่ใจ้โก๋ นายโคบานี่มันต้อนเข้าไปหลักประหารเตื้อๆ นะ ศรัทธาญาติโยมเนาะ แม้มีฤทธิ์มากมายก็ยังต๋ายอยู่นะ ผ่อเต๊อะนะ อัครสาวกของพระพุทธเจ้า อย่างอันพระโมคคัลลานะนี่นะ เปิ้นมีฤทธิ์ หมายความว่า เหาะเหินดำดินได้หมด ไปดับไฟหม้อนรกก็ได้ ดู จะต๋ายกับโจร 500 เปิ้นมาบุบจนว่ากระดูกตาเอดปิ้นเข้าเป๋นก็ว่านะ เนี่ย เพราะว่าความต๋ายมันมาถึงเนาะ แล้วก็บ่ใจ้ต๋ายแต่คนตี้มียศถาบรรดาศักดิ์นะ แม้แต่ตี้คนตี้มียศถาบรรดาศักดิ์ก็ต๋ายอยู่ คนรวยต๋ายเหมือนป้อยเนาะ เอี้ย ศรัทธา เนี่ย และบ่ใจ้ว่าต๋ายแต่คนไร้บริวารนะ ถึงจะมีบริวารห้อมล้อมมากมายก็ยังต๋ายอยู่ เนี่ย บ่ใจ้ต๋ายแต่คนชรา เปิ้นว่า ธรรมุเทศสี่ คนแก่ก็ต๋าย คนหนุ่มก็ต๋าย 4 ปี 5 ปี 6 ปี 7 ปี ป้อยต๋ายไปก็มี พ่องก็ปิ้นอย่างฟ้าแมบยามเดียวก็มีแหละ เอี้ย เปิ้นว่านะ ศรัทธา มันมีหยังจีรังยั่งยืนสักอย่างอะ นะ กิ่วปูกิ่วดอยเฮาผ่อหัน เหลือปานนั้นจันได้ปิ้นแก่วัดก่อน บ่มีต๋ายแต่คนตี้บ่ได้บวชนะ คนได้บวชก็ยังได้มรณภาพ ศรัทธาญาติโยมนะ เนี่ย ครูบาอาจารย์ก็ยังบ่ใจ้ว่าอยู่จุนจีรังยั่งยืนถึงขนาดไหน เปิ้นมรณภาพ เปิ้นสุมาเนาะ ต๋ายคำผ้าเหลืองนี่ก็มีจัดหนักจัดหลายนะ ศรัทธา ต๋ายคำผ้าเหลืองนี่ก็มี ปิ้นว่าอยู่จ๋นเถิงว่ายาวชีวังนะ เสี้ยงบุญกับผ้าเหลืองเนี่ยดีนักแล บ่ใจ้ต๋ายแต่คนบ่ได้บวช แม้แต่คนตี้บวชก็ยังต๋ายนะ แต่ก็บ่ใจ้ต๋ายแต่คนบ่ฮู้เรื่องสุขภาพพลานามัย เถิงว่าคนฮู้จักสุขภาพพลานามัยก็ยังต๋ายอยู่ ฮักษาตั๋วเองเน่อ สุขภาพพลานามัยนะ น่ะ ตั๋วเองก็ยังต๋ายอยู่นะ แล้วก็บ่ใจ้ต๋ายเฉพาะแม่ญิงนะ แน่ ป้อจายก็ต๋าย เนาะ ศรัทธา และบ่ใจ้ต๋ายแต่คนตี้ทำบาป แม้แต่คนทำบุญก็ยังต๋ายอยู่ เอี้ย ศรัทธา มันก็ต๋ายก็ไป อันตอนเถิงคราวอะเนาะ ศรัทธาเนาะ บ่ใจ้ต๋ายแต่คนพิการ คนตี้ร่างกายสมบูรณ์ปกติก็ยังต๋ายอยู่ ดู แน่ แล้วก็บ่ใจ้ต๋ายแค่ว่าคนหิวตี้บ่มีกิ๋นนี่นะ แม้แต่คนตี้มีกิ๋น ปุดโต แต่กิ๋น ฮ้อนได้อาบ อยากได้กิ๋นก็ยังต๋ายอยู่อะ ศรัทธา นะ แล้วก็ความต๋ายบ่เลือกกาลเวลา แล้วก็ต๋ายได้ทุกเวลา ทุกกาลเวลา เนี่ย แล้วก็ความต๋ายบ่เลือกสถานตี้ ต๋ายได้ทุกสถานที่ นะ ต๋ายได้ทุกสถานที่ ศรัทธาญาติโยมตังหลาย ความต๋ายก็บ่อาจจะฮู้ล่วงหน้าไปได้ บ่มีนิมิตเครื่องหมายบอกเหตุโตย ศรัทธาญาติโยมตังหลาย เนี่ยเนาะ อันนี้อู้เถิงเรื่องความต๋าย ไปใจ๋อ่อนนะโลมเน่อ ไปใจ๋อ่อน อันนี้อู้เถิงเรื่องความต๋าย อ่ะ ศรัทธาญาติโยม ปวดตัวยามสองหน้ากั๋นนะเนี่ย ดู 40 ปลายข้อกั๋นนี่ ตุ๊ลุงก็จะเอาหื้อตึกอี้กั๋นเนาะ ผูกก็เอามาว่าแถมกั๋นเนาะ นี่มันเหลือไว้นี่นะ เรื่องความต๋ายอะ เรื่องความต๋ายเอาไว้ตี้ก่อน เพราะว่าตุ๊ลุงก็อู้มาก็เป๋นเวลา 1 ชั่วโมง ก็คอแห้งยาวๆ เหมือนกั๋นเน่อ ยอแห้งแล้ว เดี๋ยวพักเบรกก้ำกั๋นหาเนาะ พักเบรกแล้วก็จะได้ลุกเตียวไปเตียวมา ยืดเส้นยืดสายหื้อหน่อยนึ่งอี้นะ ก็เดี๋ยวก็ค่อยมาอู้กั๋นต่อในชั่วโมงต่อไปเน่อ ศรัทธาไปหลับลาหูกั๋นเน่อ ก็เดี๋ยวก่อน ก็เดี๋ยวก่อน เจริญปอน เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ ร่ำรวยสุขสันต์ แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลกหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักกึ่ง เหมือนกับกีฬา พักยก เมื่อพักยกแล้วตุ๊ลุงก็ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย ก็มาจิบน้ำลงคอ แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋านสารธรรม สุมา สัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมเสียงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ วันนี้เป๋นวันศีลเนาะศรัทธาเนาะ เดือนเก๋งแฮม 8 ค่ำ พราหมณ์ว่าเป๋นวันศีล 8 ค่ำศรัทธา บางพ่องก็ลุกมาแล้ว จะเริ่มนึ่งข้าวเป่าไฟ เกมสำหรับกับข้าว สวยดอกไม้ก้าม สังกาจะไปวัดไปวา ไปวัดไปวาแล้วก็จะไปตานขันข้าวก้า ไปทำบุญต๋ามวาระโอกาสเนาะ ออกพรรษาลาพระเจ้า อันกำว่าออกพรรษาลาพระเจ้านี่ ต๋ามป้ออาจ๋ารย์ป้อหนานสายัณเปิ้นว่า บ่ใจ้ลาไปไหนนะ คือตุ๊เจ้าเขาเปิ้นมาจุกั๋นประชุมชุมนุมจ๋ำพรรษา ปุณณเดวเชตวันปุ้นน่ะ มีพระพุทธเจ้าเป๋นประธาน ออกพรรษาลาพระเจ้าเปิ้นก็ไว้ทำหน้าตี้ของใผของมันไปเผยแผ่เนาะ เผยแผ่สัจธรรมกำสอนต๋ามสถานตี้ต่างๆ ลาพระพุทธเจ้าปุ้นน่ะศรัทธา แต่เฮาจะไปละวัดละวาเน่อ ขอหื้อปากั๋นมาวัดมาวาเต้าตี้มาได้ ถ้ามาบ่ได้ก็บ่เป๋นสังอะนะศรัทธา วันศีลบ่จะมีวันเดียว วันพระไม่มีหนเดียว วันเดียวนะ ถ้ามาได้ก็มา ช่วงนี้ก็เป๋นช่วงหน้ากฐินเน่อศรัทธาญาติโยมตังหลาย งานบุญกฐินแต่ละวัดแต่ละวัด ตึงมีตึงวันน่ะ กั๋นวัดเปิ้นก็วัดเฮา งานบุญกฐินนี่เป๋นว่า เป๋นงานบุญแปลกนะ ตุ๊เจ้าห้าตุ๋นก้า ครบถ้วนไตรมาส 3 เดือน แล้วก็เปิ้นบัญญัติพุทธบัญญัติไว้เพียง 1 เดือนเท่านั้นเอง เป๋นกาลตานเน่อ ตานแบบกาลตาน ตานที่ไม่เจาะจง คืออันผ้ากฐินนี่นะ เปิ้นว่าล่องลอยมาโดยนภาอากาศ แล้วหยาดลงตกที่ท่ามกลางสงฆ์ เพื่อจะปรึกษาหารือว่าตุ๊เจ้าต๋นใดตี้มีผ้าอันเก่าอันคร่ำคร่าอี้นะ เปิ้นก็จะเอามอบเอาตานหื้อตุ๋นนั้นเนาะ อี้เนาะ ศรัทธา เมื่อก่อนนี่เปิ้นก็มีกะผ้าแล้วเนาะ แล้วบริวารมันก็มีหมอน มีบาตร มีหยังเอียกะนะ อัฐบริวารกฐิน เดี๋ยวนี้มันมีมา แต่มันก็คือปัจจัยอะนะ ปัจจัยกับก๋านสร้างวัดสร้างวาก็เป๋นผลพลอยได้เนาะ ศรัทธา กฐินผ้าป่านี่ กั๋นถ้าว่าลุกมาตางใต้ตางเหนือมาตี้อื่นตี้ไก๋ตี้เป๋น เปิ้นเรียกว่าป้อเลี้ยงเอ่งคำเนาะ ป้อเลี้ยงเอ่งคำ หรือว่าผู้เศรษฐีใจบุญ นายทุนใจดีน่ะ กั๋นเปิ้นมาเฮ็ดเติงก็มันก็ไปจัดหลายเด้อ ก๋านกึ๊ดก๋านสร้างเฮานี่นะ ศรัทธาเนาะ อันนั้นก็เฮาก็อาศัยว่าคหบดี เดี๋ยว ตุ๊ลุงย่ำปิดเพลงหนึ่งกั๋นนะ โอ้ ขอโทษเด้อ ตุ๊ลุงลืมปิดเพลง ปอจะจบเพลงแล้วเนาะ เดี๋ยว ช่วงนี้ตุ๊ลุงก็จะได้เตสน์ธรรม มันสมกับวันศีลนี่กำเนาะ เตสน์ธรรมเมือง มรดกธรรมกำเมือง ธรรมหยังตุ๊ นี่เปิ้นว่าธรรมสอนคนผู้สูงอายุ และปุคคละหญิงจายนะ เป๋นธรรมสาธโวเนอะ มันปึงกับวันศีลนะลูกเนาะ ปึงกับวันศีลก็เดี๋ยวตุ๊ลุงก็จบธรรมแล้วก็จะมาประกาศข่าวสารงานบุญปันป้อน แล้วก็มาประกาศข่าวสารงานบุญ งานบุญวัดต่างๆ ตี้ครูบาอาจ๋ารย์ฝากประกาศมาพ่องกา แล้วก็อาจจะมาตักตังลายหน้าไมค์นี่นะเนาะ ตักตังลายแล้วก็มาเปิดสายหน้าไมค์นี่นะเนาะ ศรัทธาญาติโยม ก็ลองฟังกั๋นผ่อเด้อ อ้าว ตอนนี้ไปจะเตสน์ธรรมกั๋นเด้อ ศรัทธาเด้อ จะเตสน์ธรรมก่อน ตั้งอกตั้งใจ๋ฟังไปแล้วก็หลับไปนะลุงเด้อ ธรรมกล่อมหลับนะ ฮังตุ๊ลุงนะ อ่ะ ฟังธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมังสัตเต วิภัชชะตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายเฒ่าแก่ ตังป้อแม่อาวอา ปากั๋นมาเป๋นหมู่ตั้งหน้าอยู่ดาฟัง พระสัทธรรมโอวาทใดบ่ได้ขาด จะศรัทธายกมือสาใส่เกล้าไหว้พระธรรมพระเจ้า พระธรรมพระสังฆเจ้าพร่ำพร้อมนะ มีใจ๋อันน้อมเจยบาน ทำบุญตานบ่ขาด บ่ประมาทลาสา ได้ปาได้เกิดมาในโลกลาต๋า มีหน้าผ่อหน้าบ่หัน ผู้แผ่พันต๋ายจากต๋ามวิบาก ภัยมันพ่องก็บ่ตันได้แก่ ดับจิตแผ่ต๋ายไป บ่ว่าภัยคนใด เอาสังไปตวยก็บ่ได้เต้า ละไว้ในโลกา บุญบาปปาเต้าอันจะติดผูกมันวิญญาณ โดยติดต๋ามตุ๊กจาติเกิดมา หากบ่เหมือนกั๋น พ่องก็มาตุ๊กข์ผานกั๋นอยาก พ่องก็มาหากปานกลาง พ่องก็มีเงินคำเหลือใจ๊ พ่องก็มาบ้าใบ้ซึ่งตึง บางพ่องก็มาขาซึ่งแข้งลาก บางพ่องก็มาปากแหว่งหูตัน พ่องก็ดำดำมาต่ำเตี้ย พ่องก็มาขี้เปี้ยขี้ปูม พ่องก็เป๋นคนหูมรูปหล่อ ใผผ่อใผหันก็ว่างาม ด้วยต๋ามกำแห่งแต่งไว้ พระตี้ไวจึงกล่าวเป๋นคาถาว่า กัมมังสัตเต วิภัชชะติ กรรมจ๋ำแนกสัตว์หื้อเป๋นไปต่างๆ กั๋นดังนี้ ต้านกล่าวจี้บรรยายว่าเราตังหลาย แก่เฒ่าอายุเข้ากลางคนนะ อย่าเมาวนตางโลก เมาแต่โลภตัณหา ควรแสวงหาบุญไว้ อย่ารอใกล้วันตาย รีบขวนขวายเสียก่อน อย่าหยุดหย่อนตางดี เกิดนึ่งตี้อย่าได้เสียเปล่า ตั๋วแห่งเราแก่เฒ่าตึงวันละ ดูเนื้อหนังก็มาเหี่ยว ผีปะเหี่ยวก็พอถามหา พ่องอาณาพรหน้าต๋าก็มาโกกโวก มีบ่าหกเต็มตั๋ว มาไข้หัวก็มาเหมือนหาย เจ็บป่วยไข้ตวยมาดวง ตังหูต๋าก็มาหม่อนเขียว ฟันก็มาหล่อนหัวขาว เป๋นลมหาวร้อยแปดนา ตุ๊กมาเจ็บแปดแสบหูต๋า หลังแอวนั้นกาก็มากองเตียว ก็บ่คล่องเสซ้ำเส ปากก็มาล้วนเลบ่สัตย์ถ้อย ก็บ่เหมือนเมื่อยามน้อยยามวัย เนื้อตั๋วหนังไหลหดหู่ จ๋าปากอู้กางยานไฟ แดงดำมาออกไขว้ เปรียบเปรียบเหมือนลูกค้า ริมทาลาไกล ฝั่งบ่ตั้งหื้ออยู่ยาวนานละ การกินการตานก็อย่าได้ขาด หมั่นใส่บาตรฟังธรรม มาตกหมากกำจำศีลแปด ปฏิบัติต๋ามแปดแบบกองธรรมนะ วันศีลวันสำคัญมาไขว้ ศีลน้อยใหญ่กลางวาสา ดับมากา ดับเพ็งกาขึ้น 8 ค่ำ หื้อได้บำเพ็งธรรมนะ อย่าแบกจำสุมของไปบวก ร้องหาปลาออกต้งนาสวนไร่ อาการน้อยใหญ่ก็ดี สละเสียที พักผ่อนตั้งแต่อ่อน ธรรมาดับจีวาเอาไปบ่ได้ ย่อมละไว้โลกัง จวนกั๋นไปฟังธรรมพระเจ้า เอาแก่เฮาแก่เฒ่าชรา เข้าวัดวาเสียพ่อง อันเป๋นจ้องตางดี เป๋นปารมีปายหน้า อย่าอยู่ท่าดาตาย การบุญหลายสร้างไว้ เป๋นไม้ไต้ส่องมรรคา ตางเถิงนิพพานจั๊นฟ้า ไปโลกหน้าสบายสบาย อย่าขงขวายตางบาป แก่แล้วหากฮู้ตั๋ว อย่าเมามัวแต่เหล้าไอ้อือ หรือว่าไอ้เวิงเฮา แก่เฒ่าการอาย เวลาตายม้วยม้างมาไกล บ่ป๊นได้ตางอบาย วิญญาณไปตกยาก ปาลำบากตั๋วตน เกิดเป๋นคนปางเป่า บ่ฮักตั๋วเก่า เอกาจักกะปานา จักปานาด้วยบาป เหมือนเปิ้นอาบเปอะตม ปาล่มจมใจ๋ใจ๋ ไหนจักได้เบาบาง หื้อสะสางตันนาตั๋วเก่า เฮาแก่เฒ่าแล้ว อย่าได้รอเวลา เข้าวัดเข้าวาใจ๋ใจ๋ บ่ใจ้ว่าไปตึงวันนะ วันสำคัญเต้าอั้น หื้อละก๋านบ้านเกหา ลูกเมียกาอย่าห่วงปาไป ปาเป๋นห่วงตัณหา ก๋านนานาพักผ่อนนา ป๊นวันศีลก่อนก้อยทำ 7 วันกั๋นครบไขว้ ก็หื้อละไว้งาเสียงานนะ อย่าไปอ้างการมีมาก เกิดแถมจาติการจักมีหลาย จั้งโวยวายตั๋วเก่าว่าข้านี้เล่าการหลายกันว่า เพราะว่าในจาติก่อนบ่หยุดหย่อนการงาน เปิ้นไปจวนไปกราบไปไหว้ เปิ้นจวนไปกิ๋นไปตานกราบไหว้ ได้ว่าไว้ว่ามีก๋านมีก๋านเลย เป๋นกรรมกำปากกั๋นเป๋นวิบากตวยตาน กั๋นมีก๋านบ่หย่อน มีก๋านบ่หย่อน ปออิดปออ่อน บ่รวยซื้อหวยซ้ำบ่ถูก ไม่ใช่ สุมา สุมา ซ้ำบ่ร่ำบ่รวย ปาหื้อซวยลำบาก ต๋ามตี้หากหันมา พ่องก็จะลาแก่เฒ่า ก็ยิ่งเข้าหาก๋าน มีลูกหลานบ่ใจ๊กั๋น ว่าลูกหลานทำไว้ก็ว่าบ่เหมือนใจ๋ บ่ถูกใจ๋ กั๋นลูกหลานนะ กั๋นว่าลูกหลานบ่ไป ก็หาว่าเขาบ่ผ่อ ละแม่ป้อยากจน หาเลี้ยงตนตุกคาบเขา หาเลี้ยงตนกู้คาบ วิบากกรรมวิบากตวยมาตวย ซ้ำบ่รวยตุกยาก อยู่กับลูกก็มาลำบาก เขาว่าคนเฒ่าปากมากปากแซ่ม มาจ่มมาซามอยู่ก็ตึงว่าละ กั๋นว่ามีเงินคำก็นี้ก็ยอด เขาก็บ่ตอดตุ้มลานี พ่องก็ได้ เพราะของเขามีอยู่ใจ๋ใจ๋ ลูกหลานก็เลยบ่นายดู บ่นายดู เลี้ยงดู ตังปูนปูเกี๊ยวหมาก ซื้อของมาฝากอยู่ตึงวัน ขนมหวานจิ๊นไก่ เซาะหามาใจ๊มาปัน ของกิ๋นสั่งบ่ขาด ก็มีตังจิ๊นลาบแดงแดง ตังจิ๊นแก๋งอ่อม ตังจิ๊นแก๋งจิ๊นอ่อม ตังลูกส้มของหวาน กั๋นว่าต้องก๋านก็ได้ บุญสั่งไว้หนหลัง ตังเวกก๋านก็บ่ตุกยาก ลูกหลานหากโทษธรรม ดูตั้งตานใจ๋ใจ๋ บ่ยากไร้เงินทอง บุญมาหอมจาติก่อน บ่หยุดหย่อนมาเติง เฮาว่าล้ำเปิงผ่อไว เกิดโลกไตบ่นาน อายุสังขารบ่เตี้ยง ฮู้ความเงี่ยงไปมา ฮู้จะลาแก่เฒ่า จักปิ๊กเข้าตางต๋าย 100 ปี๋ป๋าย เป๋นขนาดน้อย คนหากจักเถิง กึ๊ดล้ำเปิงผ่อแล้วว่า บ่กล้ากาดแก้วความต๋าย ไปนอนหงายและความอยู่ปา กะอยู่ไปจุจ๋ำตี้เดียวกั๋น ในป่ากำป่าเหี้ยว บ้านหลังเดียวสุสาน เฮาเยียะก๋านสร้างไว้ บ่ตันได้เอา บ่ได้เอาไปตวย เถิงบ่ร่ำรวยจ๊างม้าผืนแผ่นผ้าครัวเรือน ตังเงินคำมานาไล่ ก็ละไว้โลกา ปุตตาปุตตี ปุตตีปุตตา ลู่จิงเอาปู่ย่าตายาย ห่วงหาปิตามารดา ต๋ายบ่หลับต๋าเป๋นเปรต ทุกขเวทเวทนา อันนี้แหละนา ป้อแม่ตังเฒ่าแก่ญิงจาย อู้เรื่องต๋ายกั๋วขนาด ตี้แต๊จริงนั้นหากเหมือนกั๋น มีใผหันหลีกได้ จักมีใผหันจักมาหลีกได้ มนุษย์ลุ่มไต้เมืองคน วิญญาณต๋นจักเกิดตี้ประเสริฐหลายดี ไปเมืองผีหรือเมืองเปรต บ่สังเกตดี บ่สังเกตตี้กั๋ว จักปามัวตุ๊กข์ยาก จักปาลำบากตี้ลุน จักป่าจักทำบุญไว้มาก แล้วก็กั๋วตุ๊กข์ยากอนาถา บ่ถามหาสร้างไว้ กั๋วแต่ได้เถิงต๋าย กันว่าสบาย กันว่าบ่สบายป่วยไข้ หายาไว้รักษา กั๋วเป๋นกายาม้วยมอด หนตางรอดไปดี ก็มีหั้นแลนา ศรัทธาตังหลาย กันว่ากรรม ควรต้องเต้าเข้าหาตางดี วัดว่ามีตางเส้นใหญ่หลักตน ไว้อันมีศีลตั้งใจ๋ยิ่ง จู้ผู้เป๋นว่าวันเกิดฮู้บ่ฮู้วันต๋าย บุญตังหลายควรสร้างจักได้ข้ามตาตาง ตาไปจันฟ้าเมืองกว้าง เมืองจันพรหมจุติตน ต๋ายเกิดจักสู่ประเสริฐเมืองสวรรค์ จนถึงพระนิพพานเจ้าเป๋นยอด คือเวียงแก้วยอดเนรปาน ก็มีประก๋านดังกล่าวมานี้แลนา เนติตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสนาสอนคนชราแก่เฒ่า ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ธรรมจบลงไป ศรัทธาญาติโยมตังหลาย สอน เปิ้นว่าธรรมสอน คนผู้สูงอายุ ปุคคละหญิงจาย เป๋นมรดกธรรมปื้นเมืองเน้อ ศรัทธาเน้อ จบลงไปเนาะ เอาปอนธรรมไว้ก่อนเน้อ ศรัทธาเน้อ เอาปอนธรรมสมสมัย ตี้ว่าครูบาอาจ๋ารย์เนาะ เปิ้นตานน้ำตานธรรม เตสน์น้ำเตสน์ธรรม แล้วเปิ้นก็จะปันปอนต๋ามแบบเบาโบราณกั๋นต่อไป สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ฮับปอนกั๋นไป ฟังธรรมกั๋นไป ศรัทธาญาติโยมตังหลาย วันพูกนี้เป๋นวันเสาร์ ศรัทธาตุ๊ลุงก็จะมีกิจกรรมนะ ยกวัดมาบ้าน ต๋ามปกติเช่นเคยเน้อ วันพูกนี้ก็เฮาก็มาเข้าสู่รายก๋าน กิจกรรมยกวัดมาบ้าน ไหว้พระฮับศีลกั๋นเนี่ยก่ะนะ ต๋ามแต่กู้เตื้อกู้เตื้อไปเนาะ ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันศุกร์ จบรายก๋านตุ๊ลุงแล้วก็คงจะได้ฟังอาจ๋ารย์ต้านพระครูชลทานพิทักษ์นะ อันเป๋นเจ้าอาวาสวัดแม่ฮ่องไคร้ เปิ้นก็จะมาเข้ารายก๋านเตสน์มรดกธรรมเหมือนกั๋นเน้อ จบจากอาจ๋ารย์พระครูตุ๊ลุงแดงแล้วก็พบกับในเมตตาบารมีธรรมอาจ๋ารย์พระอาจ๋ารย์ไมตรีคเวสโกเนาะ วัดพระพุทธบาทตากผ้า ต๋ามลำดับไปนะ วันศุกร์ก็จะมีประมาณนี้นะ ถ้าวันเสาร์ก็ไปแถมอย่างนึ่งนี่นะเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ตอนนี้ไปเนาะ ศรัทธาตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางงานบุญกุศลตี้ครูบาอาจ๋ารย์เปิ้นฝากมานี่ ศรัทธาญาติโยม กฐินแต่ละปี๋ก็ได้รับความเมตตาจากคณะศิษยานุศิษย์บูชาธรรม 80 ปี๋ หลวงพ่อธรรมชัยโย ซึ่งก็เปิ้นก็จะไปตานแต่ละวัดแต่ละวาไปเนาะ ในเมตตาธรรม ตังอำเภอดอยหล่อนี่ก็ในเมตตาบารมีธรรม อาจ๋ารย์ ท่านพระอาจ๋ารย์ไพฑูรย์ มหาลาโภ หัวหน้าศูนย์ปฏิบัติธรรมอำเภอดอยหล่อเนาะ อาจ๋ารย์จักรินทร์เขา พร้อมกับญาติธรรมเนาะ เปิ้นก็จะไปตานแต่ละวัดแต่ละวาไป ต้องขออนุโมทนา วันนั้นเปิ้นก็มาตานตี้วัดพระธาตุดอยน้อยไปละเรียบร้อยนะ อ้าว ต่อไปข่าวสารงานบุญงานแหลก วันนี้ก็เป็นวันศีล วันที่ 20 ก็ผ่านไป วันที่ 26 เนอะ ศรัทธาญาติโยม วันที่ 26 พร่ำว่าเป็นวันเสาร์ โดยก็งานบุญฉลองอายุวัฒนมงคล แล้วก็สืบชะตาหลวงโดยงานบุญกฐินโดยในเมตตาธรรมอาจารย์พระครูวรวัฒน์พิสาร อันเป็นเจ้าอารามอธิบดี เจ้าอาวาสวัดวังกูเนอะ วัดวังกู วังสวนกล้วยนะ อาจารย์พระครูเปิ้นก็จะมีงานฉลองอายุเป็นประจำเนาะ แล้วก็มีบุญกฐินโดยนะ ก็ศรัทธาญาติโยมก็ไผอยู่ละแวกใกล้เคียงก็ไปร่วมแสดงมุทิตาจิตเนอะ แล้วก็ไปสืบชะตาหลวงด้วยกันวันที่ 26 ที่จะมาถึงเนี่ยนะ วันเสาร์พอดีเนาะ ที่วัดวังกูเนาะ ดูเหมือนจะเป็นวัดปากล่องด้วยนะ แม่ครูสุพรรณาอิมัง เปิ้นก็ว่าอันนี้มันตอนบ่ายบ่รู้ตุ๊ลุงเอ้ยนะ วัดปากล่องเนาะ เปิ้นก็จะมีกฐิน โอ้ วันที่ 26 27 นี่หลายเนอะ แล้วก็วันที่ 27 นั้นก็ 27 ตุลาเนาะ เจ้า 26 ตุลา วัน 27 ตุลานี่เป็นวันติด ก็งานบุญกฐินที่วัดม่อนห้วยแก้ว ในเมตตาธรรมอาจารย์พระครูกัลยาณปราโมทย์เนาะ อาจารย์สมหวังเปิ้นก็จะมีงานบุญกฐินโดยแห่เหมือนกู้ปีน่ะ เปิ้นตานตอนบ่ายเนอะ ตอนเจ๊าเฮาก็แห่กัน อบรมสมโภชกันที่วัดม่อนห้วยแก้วนะ แล้วก็ที่วัดห้วยงูในด้วยเนอะ ห้วยงูใน อันนี้เมืองฝางบ่ ห้วยงูในก็ที่วัดโสภณาราม เปิ้นก็จะสร้างถาดเนาะ แปลงถาดกัน เจดีย์วัดห้วยงูในด้วยเนอะ วันที่ 27 นะ วัดดอนจันทน์ด้วย วัดดอนจันทน์ก็ปุ้นวัดบ้านเกิดของอาจารย์พระครูอภิวัฒนวิกรม อันนี้เปิ้นก็จะมีตานตุ่นเงินด้วย ตานกฐินด้วย แห่ผ้าห่มพระธาตุด้วย อีกอะ งานบุญกฐินด้วยนะ เวียงป่าเป้าปุ้นเนาะ วัดดอนจันทน์นี่นะ ต่อไปก็วันที่ 10 นี่ก็งานบุญกฐินนะ สามัคคีที่สำนักสงฆ์วัดฮอมบุญเนอะ ป่าไม้แดงดอยสะเก็ด ในเมตตาบารมีธรรมหลวงพ่อ ท่านหลวงพ่อมานิษฐาวโรนะ เปิ้นก็จะมีงานบุญกฐินสามัคคี ละแวกใกล้เคียงก็ไปฮอมบุญกันเนอะ ก็จื้อไปถึงฮอมบุญเนอะ เรารู้ ไปเนอะ ไปกินไปตานไปฮอมบุญด้วยกันเนอะ มานักมาหน่อย ว่าหลวงพ่อมานิษฐว่าได้หันหน้าหันตาก็พอใจอะ เอ้ยนะ แม่พันธาวานะเนอะ ปากันไป พี่น้องตังพี่นาตังดอยสะเก็ดก้านี่ ก็ไปกินไปตานกับหลวงพ่อมานิษฐาวโร แล้วก็วันที่ 10 นี่มีหลายตี้ ศรัทธาญาติโยมตังหลาย วันที่ 10 นี่ก็วัดพุทธศรีคีรี บ้านปุ้นน่ะ ขุนแปะปุ้นเลย อันนี้ก็ในเมตตาบารมีธรรมอาจารย์พระอาจารย์วรรณชัยชยานันโท เปิ้นก็จะมีกู้ปีกู้ปีเนอะ วันที่ 10 นี่ก็ไปกินไปตานกันอยู่ใกล้ละแวกใกล้เคียง ปุ้นพี่น้องกัลยาณวัฒนานี่ นิวัฒนานี่เปิ้นจะมากันหลายนะ หลายตี้หลายตาง พี่น้องห้วยละก็ไปเนอะ บ้านเกิดของอาจารย์วรรณชัยนะ พี่น้องห้วยละก็ไปกัน วันที่ 10 เนอะ พฤศจิกายน ที่วัดพระธาตุ วัดอันพุทธศรีคีรีขุนแปะนะ แล้วก็มีหลายตี้ วัดหนองเหงด้วยเด้อ อันนี้ก็วัดของหลวงพ่อเจ้าคณะตำบลสันติสุข พระครูวรธรรมนาถ อันนี้ญาติโยมเปิ้นจะไปกันหลายเนาะ ญาติธรรมเปิ้นตี้เปิ้นจะตานเก้าอี้มานั่งด้วยลูกนะ อาจารย์ท่านพระอาจารย์สมศักดิ์ หรือว่าพระครูวรธรรมนาถ อันเป็นเจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหงเนอะ ก็ไปโลมกินโลมตาน ไผจะไปเปิดโฮงตานก้าอี้นะ ก็เจิญกันได้ ไผบ่ได้ฮอมก็ไปฮอมหน้างานดูก็ได้เนอะ และที่วัดสันเมืองด้วยเนอะ ในเมตตาบารมีธรรมอาจารย์ ท่านพระอาจารย์ พระอธิการ อธิกรณ์นะ ตุปีเปิ้นเป็นเจ้าอาวาส แล้วก็พระอาจารย์เน้นหลักนี่ก็ฝ่ายตั้งคืนสีขาวเนาะ ก็จะไปกันหลวงหลาย ไผจะฮอมบุญเนอะ กฐินกองละ 20 บาทนี่ถูกที่สุดอะนะ ก็แจ้งความจำนงตี้อาจารย์ พระอาจารย์เน้นหลักเนอะ ฮอมหลังไมค์นะ เปิ้นว่านะ ก็ไปฮอมกั๋นได้ ห้ากองร้อย ห้ากองร้อยนะ ศรัทธาญาติโยม วัดสันเบิงนี่เปิ้นก็จะเก็บก๋านเก็บงานปอยหลวงอะ พฤษภายนนี่แหละเนาะ คมกั๋นเนาะ 29 30 พฤษภา 1 เมษาก็เป๋นวันสรงน้ำพระธาตุนะ ตี้วัดสันเบิง ก็ขอบคุณท่านอาจารย์เน้นหลักเวลาว่า ครูบาอาจารย์ตนใดบ่ได้มา เปิ้นก็จะแตนไป มีน้ำจิตน้ำใจ๋กว้างขวางเนาะ ต้องขอขอบคุณพระอาจารย์เน้นหลักโตย แล้วก็งานต่อไป งานบุญกฐิน วันตี้ 20 ก็แล้วไป วันตี้ 2 พฤศจิกาก็ตี้วัดฝายหินเนาะ วัดฝายหิน มช. นะ ในเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ อันเป๋น ผอ. หรือว่าผู้อำนวยการสถานีเฮาตี้ดังฟังชัดนี่นะ คลื่นใหญ่คลื่นโหลงนี่ ตุ๊ปี้หนุ่มเขาเนี่ย ศรัทธา ตุ๊ปี้ตะวันเขาเนี่ย เปิ้นมีก๋านมีงานตังนอกสถานตี้ก็นำทีมมานี่ นำทีมมาโดยความบัญชาของอาจารย์พระครูสมุห์ วิศวัตร เปิ้นมาถ่ายทอดออนไลน์หื้อศรัทธาได้ฟังกั๋นเนี่ยนะ วันตี้ 2 พฤศจิกา ละแวกใก้เคียง ใก้ๆ ฮิมๆ วัดฝายหินก็เจิญเนาะ ไปร่วมบุญกฐินด้วยกั๋นนะ มช. เนาะ คณะครูบาอาจารย์ด้วย เปิ้นจะแห่องค์กฐินด้วยนะ ต๋ามแผ่นสปอร์ตนั่นน่ะเนาะ และทำงานในวันตี้ 10 พฤศจิกาเหมือนกั๋นเนาะ ตี้วัดบ้าน วัดใหม่เชตวัน ตำบลยางครามนะฮะ งานบุญกฐิน แล้วเปิ้นจะหล่อพระเจ้าด้วยเนาะ ครูบาวังนะ ครูบาวังนี่ 90 ปลายแล้วกั๋นเนาะ แล้วก็มีตุ๊ลุงโอ ตุ๊ปี้โอ ยี่เฉียงนี่เป๋นตั๋วตั้งตั๋วตี๋แต๊ๆ เป๋นผู้นำ แล้วก็ดูแลครูบาตวย ท่านอาจารย์โอนี่นะ ยี่เฉียงนี่นะ ตี้จริงเปิ้นก็นิมนต์ตุ๊ลุงมากั๋นนะ มันแตดกั๋นแต๊ เวลา 10 โอ้ย ใค่แยกร่างแต่วันตี้ 10 นะ ตอนใดก็นิมนต์เหมือนกั๋นนะ แต่ได้ขึ้นบุญดอยกะ วันตี้ 10 เนาะ ตี้งานบุญกฐินและหล่อพระเจ้า งานบุญใหญ่ละแวกใก้เคียงนะ ใหม่เชตวันเนาะ ตำบลยางครามนะ ในเมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางครามนะ เป๋นเก๊าเป๋นประธานเนาะ แล้วก็งานต่อไป 23 ก็แล้วผ่านไป พระบาทอุดม แล้วก็งานต่อไป ศรัทธา ตักบาตรเทโวก็แล้วไป วันตี้ 8 โห ตี้ 8 นี่หลายตี้เนาะ วันตี้ 8 นี่ก็งานบุญกฐินตี้วัดบรรพตสถิตเนาะ วัดบรรพตสถิตลำปางปู้นนะ ในเมตตาบารมีธรรมอาจารย์ท่านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือเนาะ เป๋นเก๊าเป๋นประธาน อาจารย์ท่านพระมหาสมชาติ ชาตปัญโญ นี่เป๋นงานของเปิ้น เป๋นงานของคนอื่นเนี่ย เปิ้น โอ้ เปิ้นไปจ่วยหลายๆ วัดนะ แล้วก็ถึงวันตี้ 8 นี่ก็งานวัดบรรพตสถิตเนาะ ละแวกใก้เคียง สายบุญต่างๆ ก็ไปนะ ไปร่วมบุญกฐินกั๋น ตี้วัดบรรพตสถิตลำปางปู้นนะ แล้ววันตี้ 15 นะ 15 นี่ วัดพฤศจิกาเนาะ วัดดอนชัยป่าแดดกั๋นเนาะ วัดดอนชัยป่าแดด ก็เปิ้นจะมีกินตานกฐินตวยกั๋น แล้วก็วันตี้ 27 กั๋นนี่เนาะ 27 ตุลากั๋นเนาะ แม่สุแก้ว ศรีลาพร สลิเต เปิ้นฝากประกาศมา งานบุญกฐินตี้วัดหลวงศรีเตเนาะ ตุ๊ลุงขึ้นเขียนพฤศจิกาว่า มันไปมีอ่ะ เปิ้นก็แล้ว แล้วก็ตวยตึก 15 ได้เนาะ 15 พฤศจิกานี่ตุ๊ลุงได้เขียนผิด 27 ตุลากั๋นเนาะ 27 ก็คือเป๋นวันติ๊ดเนี่ยกะ ก็งานบุญกฐินนะฮะ ตี้วัดหลวงศรีเตี้ย ในเมตตาบารมีธรรม หลวงปอพระครูกัลยาณธรรมนิวิทย์ หรือว่าครูบาเจ้าเสาคำ ศิษย์กุนกุฏิของครูบาสุรินทร์ สุรินโทเนาะ ละแวกใก้เคียง ศรีเตี้ย ศรีลาพร ศรีสันเหมือง หลายศรีนะ ก็ไปร่วมกิ๋นร่วมตานกั๋นนะ อ้าว แล้วก็งานต่อไปนี่ ศรัทธาญาติโยม งานบุญงานกุศลก็มีหลายหลายวัดเนาะ ศรัทธา ไปกิ๋นไปตาน โดยเฉพาะก็ตี้วัดเหนือวัดใต้ ความจริงในงานบุญกฐินนี่ มีหื้อกู้ตี้อะนะ มีหื้อกู้วัด วันตี้ 8 เนาะ ศรัทธาเนาะ วันที่ 8 พฤศจิกายน ก็จะเป๋นงานบุญตอดกฐินโลมเน่อ เรียกว่ากฐินตกค้าง กฐินตกค้าง มีจำนวนถึง 350 วัด แล้วก็ 25 อำเภอ เฉพาะจังหวัดเชียงใหม่ซะนะ เปิ้นจะมีงานบุญกฐิน 350 วัด ตี้พุทธมณฑลจังหวัดเชียงใหม่นะ โอ้ วันนั้นนี่คนจะมานับเป๋นหลายปันเน่อศรัทธา ก็วัดไหนก็ห้าตุ๊น ห้าตุ๊นเนี่ยเนาะ ห้าตุ๊น ห้าตุ๊น 100 เนี่ยมันไปตะหือแล้ว ศรัทธา กาตุ๊เจ้านะ ศรัทธายังว่าได้เนาะ สถานตี้รองรับก็ตี้พุทธมณฑลเนาะ ปีนี้เฮาก็จะย้ายจากม่อนฤๅษี เพราะว่าพระเดชพระคุณหลวงพ่อเปิ้นจะเปิดบุญตี้พุทธมณฑล บางวัด บางวัดยังบ่เกยไปสักเตื้อน่ะ พุทธมณฑลจังหวัดเชียงใหม่ อยู่ตี้บ้านโทกเสือเน่อ บ้านโทกเสือ ตำบลดอยหล่อ อำเภอดอยหล่อเฮานี่แหละนะ ใผจะไปจ่อมบาตรกา นี่ ใผจะไปผ่อคนหลงคนหลายมาเหมือนปอยหลง สามปอยหลง ครูบาสังฆะก็เหลิงหะเหลิงหามนี่นะ ก็มีท่านนายกสมชาย วงศ์สวัสดิ์กันเนาะ แล้วเปิ้นก็เป๋นประธาน พระเดชพระคุณท่านเจ้าคุณสมเด็จ เจ้าพระคุณสมเด็จพระมหาธีราจารย์ เจ้าคณะใหญ่หนเหนือเน่อ เปิ้นจะได้มาเป๋นองค์ประธานฝ่ายสงฆ์เนาะ ศรัทธาญาติโยม ก็ขอเจิญเน่อไปรวมทำบุญกั๋นนะฮะ ไปฮับกฐิน แต่ละวัดเป๋นกฐินตกค้าง ศรัทธา ก็ได้ไปแล้วก็ชาวบ้านเฮาสมทบนำเอกอะ ตกค้างก็ปอให้ปอดี มันจะหน่อยเกินไป บ่หลายเกินไป ก็มอกปอสมควรเนาะ ฟังรายจื่อนี่ก็มากั๋น โอ้ แผวเมืองเป้า เมืองฝาง เมืองเป้า เมืองฝาง มาตางสายใต้ก็ปู๊นน่ะนะ อมก๋อยก้ามสังกา ดอยเต่าก็อี้นะ มากั๋นอำเภอละ 10 วัดนี่ก็ฮะ แล้วก็หรือว่าจะต่ำกว่านั้นจะได้ก็เนาะ ฟังเปิ้นประกาศเต๊อะนะ ศรัทธาญาติโยม งานบุญ งานบุญกฐิน 350 วัด 350 วัดก็ 25 อำเภอนะ 25 อำเภอจังหวัดเชียงใหม่ เดี๋ยวก่อนเน่อ ตุ๊ลุงจะลองเปิดมือถือ แล้วก็จะตักตังไลน์ เปิดสายหน้าไมค์สักหน่อย วันพุธนี้ก็มาปบมาปะกั๋นแถมวันหนึ่งนะ วันพุธนี้ก็เป๋นวันเสาร์ กิจกรรมยกวัดมาบ้าน แล้วก็ตอนค่ำมาก็ 6 โมง 10 นาที ถึง 2 ทุ่ม แต่พักทุ่ม ถึงทุ่มครึ่ง ทุ่มครึ่งถึง 2 ทุ่มก็ต่อแถมเอกอะ ก็ขอขอบคุณเนาะ ศรัทธาญาติโยมตังหลาย งานบุญงานกุศลแต่ละตี้แต่ละแห่ง งานบุญกฐินนี่มันก็จะมีตี้ไหน วัดไหนก็เตื้อเดียว เตื้อเดียว เป๋นงานบุญแปลกเนาะ ตี้จริงเปิ้นก็มาซ้อนกั๋นก็ตึงได้ แต่ว่าหลายๆ เจ้าภาพเป๋นกฐินโลมมาเตื้อเดียวได้นะ แต่ว่าเปิ้นจะมาวันนี้มาให้กองหนึ่ง ผูกแถมกองหนึ่งอี้ก็บ่ใจ้อ่ะ กองต่อไปก็จะเป๋น เปิ้นว่าเป๋นผ้าป่าไป เป๋นกฐินไปบ่ได้อ่ะ ปี๋ไหนก็มีกองหนึ่งเอกอะ ศรัทธาญาติโยมตังหลายเนาะ งานบุญกฐินนี่เป๋นงานบุญแปลกนะ แล้วก็มีอานิสงส์อันยิ่งใหญ่นักหนาปาปานเนาะ กฐินนี่ บุญกฐินนี่ความจริงก็มีผ้าสามผืนนะเนาะ นะ แต่หมู่นั้นก็เป๋นบริวาร ปัจจัยก็เป๋นบริวารนะ เป๋นบริวารกั๋นไป เดี๋ยวก่อนเน่อ โอ้ วันนี้ไลน์บ่ค่อยมีเฮ้ย ไลน์บ่ค่อยมี โอ้ ก่ำลังเข้ามา ตุ๊ลุงก่ำลังเปิดมือถือเนี่ยเนาะ เดี๋ยวก่อนเน่อ เนาะ โอ้ ข้อความเข้า เดี๋ยวก่อนนะ โอ้ มันไม่นิ่งอะ เดี๋ยวก่อนนะ โอ้ ดังเลย เดี๋ยวก่อนเน่อ มันติ๊กตัวใดเนี่ย วันนี้ก็จะไปเสี่ยงการนิดเนอะ วันนี้ไผไปมาหาตุ๊ลุงเนอะ ดูอย่างเปิ้นน่ะมาหาตัว จะไปจ่ายการนิด ปออีสันป่าตองวะ อ้าว ตักตังไลน์กันนะลุงเด้อ ตักตังไลน์ก่อน ก็ขุนแผนสกาย 1 เนี่ย ท่านประธานที่เคารพเนอะ อันนี้ก็ ว.2 ว.8 ชมรมสกาย 66 แล้วก็กลุ่มเทพารักษ์นะ พงษ์ตั้งมั่น ตุ๊ปี้หน่อยเนอะ ดูแลครูบาวัดป่ายางเนอะ บ้านโฮ่ง แม่หลวงสายฝน จันทร์กุณะ พี่น้องหลายปิ้งนะ น้องผาขาว แม่สวรรค อันนี้เปิ้นอยู่ปุ้น อยู่อันชัยปราการ แม่ทะลบเนอะ ฟังอยู่ แม่อุ้ยน้อง ฟังอยู่ ยงยุทธ มณีวรรณ บ่อแฮ้ว ลำปาง ฟังอยู่เจ้า แม่นวลสิริหินเขียวโตยก็ไหว้พระด้วยกัน แล้วก็มีบรรจง กันทวงศ์ ปี้อ้ายไตโห น้ำดิบเนอ เด่นจ้าเนาะ ประยงนี่ ประยงนี่เปิ้นก็ฟังอยู่นะ เปิ้นว่าอยู่มุมหนึ่งของสารภีนะครับ เน้อท่านนี่นะ เดี๋ยวกันเน้อ ไปฟังโทรมาเด้อ แล้วต่อไปก็มีโยมจากดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่ แม่สิรินทิพย์บุญเลิศ ฟังจากกรุงเทพฯ นวลนิชชาวชาติ โอ้ ป้อเลี้ยงณรงค์ กิตติวงศ์ เมืองฝางเนอะ สันตุ่นมือ สาธุ สาธุ ฟังอยู่เนอะตุ๊ลุง แล้วก็แม่ครูธัญญาจาก กศน. เชียงใหม่เนอะ โอ้ ป้อหลวงสุเมธแก่เก่าก็มาเนอะ ป้อหลวงสุเมธ อินตะแก้ว จากสันกำแพง บุญส่งจากลำปาง ไหว้สานะครับเนอะ ยายไข่แก้วบ้านเส้ง ยายฟังอยู่เนอะ บ้านเส้งก็ปุ้น ตำบลบ้านแป้น อำเภอเมืองเชียงใหม่ แล้วก็มีแม่พลอย แม่พลอยก็ปุ้นเนอะ บ้านป่าห่านะ บ้านป่าห่า ป่าห่าก็เมืองจีปุ้นนะ บ้านป่าห่า แม่สุทัศน์ ดีมูล อันนี้ก็แสนพรหมทุ่งปีเนาะ วัดพรหมมงคลท่าล้อ วัดพรหมมงคลท่าล้อ ฟังอยู่ แล้วก็มีโยมยุพิน หอมมาลา ปี้น้อยจาก ฟังจากแม่โยกเนอะ แม่โยกก็ฟังฝายหินชัดเจนดี นิกร ชัยน้อยเนอะ ไอ้กรจากปุ้น ไอ้ชัยน้อย ชัยน้อย เขาฮ้องชัยน้อย ไปฮ้องนามสกุลบ่ได้วะ อยู่หนองหล่องเด้อ ไหว้สาครับตุ๊ลุง โอ้ ปม.เลินเนอะ ปม.เลิน พรหมมาแบน จากบ้านป่าเบาะกองงาม วันนั้นเปิ้นมาตอกสินดู เปิ้นมาตอกสินตุ๊ลุง โอ้ ใจดี โปรดชุนหลับไปอะ ตุ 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 ปีนฝายกำลังหลับต่อวะ เปิ้นใจดีล้ำเนาะ เอา อันนี้ตุ๊ปีชาเนอะ ท่านพระครูสุจินต์ธรรมานุวัฒน์เนอะ ตุ๊ปีชาจากวัดป่าตาด เจ้าคณะตำบลม่วงน้อยเนาะ อันนี้คนดอยนกยูง ไหว้สาบารมีธรรมหลวงปอนะครับเด้อ หลวงปอท่านพระครูสันติเจติยากรนะฮะ วัดเกตการาม ไหว้สานะครับเด้อ บารมีวังใจชิดนี่ก็ฟังอยู่ บารมีวังใจชิดนี่ก็ฟังอยู่ ตุ๊ปียองสุดหล่อ ตุ๊โรใจดีวันนี้นี่ กินข้าวหลามเนอะ แล้วก็วัดมณฑาทิพย์ มณฑาทิพย์เปิ้นก็จะมีงานเนอะ วันที่ 8 เหมือนกันเนอะ โดยคุณโยม เปิ้นก็จะมาตอดกฐินวันที่ 8 เนอะ วัดเหล่ามณฑาทิพย์นะ ซื้อตี้ดินเนอะ โยมคุณแม่พรทิพย์นะ เปิ้นจะมาตอดกฐินที่วัดเหล่ามณฑาทิพย์นะ คุณแม่จงดี แม่จงดี เชื้อกันทา จากเมืองฝางเนอะ เจริญปอนเนาะ แล้วก็มีโยมจากปุ้นบ้านนั้น บกก้างสันกำแพงนะ จบการตักลายเนาะ ตอนนี้ไปเอาละ เต็กมาอยู่ใจๆ เอ้า ไผจะตักหน้าไมค์นะ โทรมาคนละน้อย คนละน้อย อันนี้มาสามเตื้อแล้วนะเนี่ย ไผจะ เจริญปอน นมัสการครับ โอ้ เปลี่ยนเบอร์ใหม่ครับหลวงพ่อ ไม่ใช่เปลี่ยนใหม่หรอก มันหมดไอ้นั่น หมดอากาศ วันนี้ไม่ค่อยมี ชัดเจนดีเนาะ ชัดเจนอาจารย์ อ๋อ อากาศเย็นมันเนาะ อากาศมันเย็นมาแล้ว ไม่เข้าท่าเนี่ย เดี๋ยวก็จะ บางวันก็ร้อนนะอาจารย์นะ บางวันก็ร้อน บางวันก็หนาว ครับ ก็หนาว นมัสการครับอาจารย์ ครับ นมัสการครับผม ไหว้สาหลวงพ่อครับ หลวงพ่อกฤษเนอะ พุทธอุทยานปางโม่พุ้นนะ เชียงดาว เจริญปอน เจ้า กราบไหว้พระเจ้า ต่อตายตะกี้เนาะ ที่ท่านบรรยายเรื่องตายนะเจ้า คนจะหนีมรณาหาหนีได้ ถึงคราวตายอยู่ไหนก็ตายแน่ เป็นหนุ่มสาวเด็กน้อยหรือคนแก่ตายแน่ๆ หนีบ่ได้ตายกู้คน เกิดเป็นคนจะป๊นตายบ่ได้แน่ สิ่งอื่นแปรแต่ความตายบ่แปรผัน ล้วนลิขิตขีด ผิดแผกแตกต่างกัน เร็วจ้านั้นพรหมลิขิตขีดเส้นมา คือนึกถึงความตายทุกนาที แต่วันนี้ชีวียังมีอยู่ ยังบ่ตายลูกหลานยังได้ดู ทุกข์นี้อยู่หรือตายบ่ฮู้เลย อันความตายบ่ฮู้จะตายไหน ตายเมืองไทยเมืองนอกหรือกาชา แล้วแต่เวร แล้วแต่เวรและกรรมที่ทำมา ตายชราหนุ่มสาวอยู่บ่ฮู้เลย ถ้ายายตาย ถ้าหากยายตายได้เป็นอาจารย์ หื้อทำบุญตาน 2 วันเท่านั้น บริจาคร่างหื้อไปแล้วนั้น ไปศึกษากันเป็นอาจารย์เจ้านายเฮย เจ้า ตะอีนะเจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน เจ้าตุ๊ลุง แม่เพ็ญว่าไปเลย ไหว้สาเจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรม เจ้าฟังชัดเจน ด้วยกำลังใจตุ๊ลุงเนอะ ยินดี ยินดีเนาะ อนุโมทนา คนสู้ชีวิต เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ชัยปราการ แม่สีทอนน่ะ เจ้า ชัดเจน ฟังเจ้า ชัดเจนดีนะเจ้า พระบาทอุดม พระบาทอุดมชัดเจนดีเนาะ เจ้า ไหว้สาเจ้า ยินดี สาธุ สาธุ 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ้าว เจริญปอน ชัดเจนดีเนาะ เจ้า ชัดเจนดีเนอะ สาธุ สาธุ ป่าแดดดอนใจ เจ้า ไหว้สาเจ้า เจริญปอน เจ้า สาธุเจ้า นามยมฟังอยู่ แม่จันทร์ศรีสุขาเนาะ เจ้า ชัดเจนดีอยู่ ชัดเจนเนาะ แจ้งหัวลิน แจ้งหัวลิน เจ้า สาธุ สาธุ บุกก็มาฟังแฮม บุกก็ยกวัดมาบ้านกิจกรรม เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังเมื่ออันเพลงนั้นนะตุ๊ลุง เพลงพระเอกอยู่เจ้า ห้วยกาญเนาะ แม่นแล้ว ชัดเจนดีเจ้า 98 เลยเจ้า แม่สายทอง ยินดีแม่เด้อ เจ้า ก็ไหว้สา สาธุเจ้า สาธุ ก็เดี๋ยวก็ฟังหลวงปอครูบาแดงแถมเนาะ ต่อจากตุ๊ลุง เจริญปอน ไหว้สาเจ้า ห้วยบ่อทอง ฟัง ฟังอยู่เจ้า อันนี้ห้วยบ่อทองเนาะ เจ้า เจ้า ศรัทธาปีสมเพชรก็ เจ้า ชัดเจนนี่เนาะ ชัดเจนดีเจ้า หนาวแล้วเนอะ หนาวแล้วเนอะ เจ้า สาธุเจ้า อุ้ยดาเขื่อนแก้ว แล้วฟังอยู่เมืองฝาง แม่แก้วก้อนแป้นครับบนน่ะ ห่างต่ำ เจริญปอน กราบนมัสการ โอ้ มาแล้ว สายบุญ ถ้าเปิ้นว่าครูบารูปหล่อนี่มันกินข้าวลำเนาะ แต่กี้ฟังไปฟังไป โอ้ เปิ้นว่าคนที่ตายก็จงเอาไปฝังเอาเพลงเนาะ คนที่ยังก็ต้องสร้างความดี เดี๋ยวน่ากินน่าตานเนาะ มาทางดอยสะเก็ด ก็มาฮอมบุญไว้อย่างตุ๊ลุงว่าน่ะเนาะ ว่าทำบุญสุนทาน มาแวะมาเวียนมาผ่อสถานที่ที่จะสร้างพระวิหารหลังใหม่ บุญกุศลทั้งหลายที่ศรัทธาญาติโยมได้บริจาคปัจจัยอนุโมทนาสาธุล่วงหน้า อย่าไปมา อย่าลืมเนอะ ว่าฮอมบุญเนอะ ฮอมบุญจริงๆ ค่ะเนาะ แล้วอย่าไปลืมเพลง โห สร้างความดีไว้ในรัฐ คนที่ตายก็จะเอาไปฝัง คนที่ยังก็ต้องสร้างความดี สาธุครับผม ไหว้สาครับ ขอบคุณครับ ไหว้สา ไหว้สา มีคติธรรมห้อยมาตวยเน้อ หลวงพ่อนะ หอมบุญ วัดหอมบุญ โอ้ งามเลย ทุกไปหันมาละ เจริญปอน ครับ กราบไหว้สาครับผม โอ้ พ่อหลวงสมบัติ ปุตตะวันนี้ลุมปัดมาเด้อ ดุงพัดดุงไต่พัฒนาเนาะ ว่างตลอดไปได้โทร น่ะกะ ฟังกันแล้ว วันนั้นก็มาเนาะ ปะแม่หลวงอยู่เหรอ ไปกัน ไปกัน เทโวอ่ะ อ๋อ ไปกุปี กุปีเซิงก็มาเนาะ ลูกเซิงก็มา ครับ วันนี้ โอ้ ไม่เจอ ชัดเจนเลยเนาะ ชัดเจนดีเหมยนักว่าเจ้าเนี่ย ฝนมันมีแล้วเนาะ มาถ้ามีแล้วก็ฝนแหะ เหมยนักปะทบ เหมยตกอ่ะ สร้างกฐินเด้อ 7 8 9 เด้อ จุลกฐิน โอ้ 7 8 9 10 โอ้ 8 9 10 เอ้ย เล่นได้หลายวันนะ มันจุลกฐินเนาะ มันหลายวันแล้ว ทั้งตรงกับอาจารย์วรรณซอยอ่ะ หลาย โอ้ ปีเนาะ นั่นก็ได้ โอ้ ก็นั่นก็ได้ไปช่วยกันอยู่กะ น่าจะ เหมือนจะประกาศเห็นกันเนาะ วัดดง เป็นวัดดิบครับ ขอบคุณพ่อหลวงหลายๆ เนอะ ครับ ไหว้สาครับผม โอ้ สาธุ โธ่ ไปไหนถึงไหนถึงกันเนี่ย พ่อหลวงน่ะ พ่อหลวงดงใต้พัฒนา พ่อหลวงอันสมบัติไวหว่าง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ได้น้อยไหว้พระกับตุ๊ลุงก็เมื่อตี 3 มาแล้วนะเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่ฮงละปูนเด้อ เอา ได้ฟังธรรมกับตุ๊ลุงแต่เช้ามาแล้วเด้อ โอ้ พ่อหลวงสมบัติก็มาแล้วเนาะ 27 ตุลาเลยเนาะ ที่ว่าวัดหลวงศรีเตี้ยเนาะ อันวันที่ 27 นี่นะเจ้า วัดครูบาท่านเสาคำ ธรรมโลนะเจ้า วันติดอยู่เนาะ เจ้า กราบไหว้สาธุตุ๊ลุง สาธุ สาธุเจ้า 0899556506 ก็โทรกันมาเดี๋ยวสักสายสองสาย เจริญปอน รีบปอรีบกล้วยรีบหอรีบพายตลาดกะวาสายบัวจันดาวเจ้า นมัสการเจ้าตุ๊ลุง หลังกาดแม่สาว เจ้า ให้กำลังใจนะเจ้าค่ะ สาธุ ยินดีเด้อ เจ้า นมัสการเจ้า ครอบคลุมหมดอ่ะเนาะ แม่อายไซปราการ เจริญปอน สาธุลุง อ๋อ เจริญปอน อันนี้เมืองฝางเนาะ แม่บัวพัดเจ้า โอ้ แม่บัวพัด แม่บัวพัด ชัดเจนเดียวแม่ ฟังงานพระบาทอุดมเนาะ เจ้า ตุ๊ลุง ผู้ข่าวมหาสมชาติตกกับหลังคาก็ นั่นก็ตุ๊ลุงก็เอาใจช่วยเปิ้นแล้วเหรอ นั่นอันนั้นเจ้าว่า โน่นน่ะก็ แต่ว่าถามเจ้าอีโทรว่าคนอยู่โน่นว่าละการมันบ่ออก สถานีวิทยุมันออกนะครับ โทรไปหามหาสมชาติ สมชาติว่า เดี๋ยวจะฮึกดีเจแต่งให้เลยอะ แต่ว่าจากเพิ่งประกอบนะ เจ้าก็โทรอุกเปิ้นน่ะ ว่าถามมันกะทิตกค้างวันที่หยังเอกอะ นะ เจ้าก็สมชาติเปิ้นก็บอก แมลง ทุกคน มันกลุ่ม คนที่ขา นี่เป็นหยังแล้วอยู่ดีมีสุขอ่ะเด้อ ต้องเป็นห่วงเปิ้นอ่ะ เปิ้นอยู่ดีมีสุขอยู่ อยู่ห้องยา ยินดีนะแม่เด้อ เจ้า ว่าสาธุเจ้า สาธุ อ้าว คงจะสมควรเวลาเนาะ ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเด้อ วันพุธเฮาก็ค่อยปะกันแถมใหม่เวลาเดิมเนาะ โชคดีมีชัยเหมือนกัน กู้คนกู้ตานเด้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโชคมีชัยนะฮะ เจริญไปด้วยอายุ วรรณะ สุขะ พละ สาธุ อายุ วัณโณ สุขัง พลัง